자주 더 오고 싶었는데 제가 좀 많이 보다시피 변했잖아요. 앨범 이제 준비 때문에 제가 머리가 좀 많이 바뀌었어요. 그래서 어떻게든 숨기고 와야 되나, 그냥 미리 조금 보여줘 볼까? 이런 생각을 고민을 계속 했어요. 제가 사실 얼마 전 인스타 제 계정에 뮤직비디오 현장 사진을 올렸거든요. 회사에서 얘기해서 제가 머리 때문에 팬들하고 소통하고 싶은데 좀 하기 불편하다, 차라리 지금 머리도 붙인 거 그냥 스포도 할 겸 뮤직비디오 현장 컷 사진을 하나 올리겠다 이제 얘기를 해서 사진을 올리고 그리고 이렇게 짠 하고 왔습니다. 어차피 공개될 텐데 좀 미리 보여주면 뭐 어떤가 그런 생각도 좀 했고, 이번 앨범은 좀 이렇게 긴 머리로 활동을 할 것 같아요. 비가 많이 오네요. 지금 저는 콘서트 최종 리허설 하러 가고 있습니다. 왜 나는 뭐 중요할 때 항상 비가 오는 걸까? 아, 저 엄청 피곤해 보이죠? 나 지금까지 이렇게 살면서 이렇게 짧고 힘들게 준비한 콘서트랑 앨범 처음인 것 같아요. 전 세계에서 유일무이하게 가장 빠듯하게 준비한 앨범과 콘서트입니다. 그래도 퀄리티는 제가 보장해요. 진짜 내가 얼마나 대단한지 보여주겠어. 나에게 시간을 주지 않으면 내가 못할 줄 알았어? 라는 마인드로 정말 열심히 준비합니다. 저의 아이디어가 많이 들어간 비욘드 라이브이고요. 그 틀에서 한 번쯤 벗어나고 싶었거든요, 저는. 근데 사실 이제 그렇게까지는 안 했고 네버거나 댄스하게 그냥 제 태민 콘서트라고 봐주시면 좋을 것 같아요. 기존에 있었던 그 플랫폼 그 안에서 진행되는 느낌과는 좀 많이 다를 겁니다. 그냥 나는 내 방식대로 새롭게 여러분들과 비대면 방식의 콘서트를 생각해서 그 아이디어를 많이 녹여내봤어요. 여러분 듣고 싶은 곡 신청곡 좀 올려봐주세요. 차라리 때려? 삐쳐있지 말고 차라리 나 때려줘. 난 그렇게라도 기분 풀렸으면 좋겠어. 사랑이란 그런 거야. 다투면서 키워가는 거잖아. 깨워줘. 차라리 끙끙 깨워줘. 아 맞다, 바보. 핸드폰으로 연결해서 하면 되겠네. 난 나를 꾸며 더 깊숙하게 숨어버린 진심 일어나게 진짜 내 모습마저 사라질 듯. 차라리 누군가에게 모든 것을 다 들키고 싶어. 난 미소 짓는 가는 뒤에 숨긴 진심 어느샌가 차가워진 내 눈빛이 너를 향한 표정 없는 내 거짓이 내겐 익숙해. 차라리 wanna be no you. I wanna be no you. I wanna be no you. 내겐 익숙해. But I wanna be. 너무너무 고마워요. 나랑 이렇게 한 시간이나 함께 해줘서 감사합니다. 덕분에 너무너무 즐겁게 저는 리허설을 가게 되었어요. 진짜 많이 사랑해요. 너희들도 나 많이 사랑하니 나 좋아해요. 날 사랑해주세요. 우리 짝꿍이들 Love you so much. Ti amo. 다이스키. 바이바이.